โอ้สุดสิ้นมาตอนนี้จุ๊บจมูกจะไม่ได้บ้านจังนัดไงนี่คือขยมนอมโยกเรื่องเสื้อผงเก็บแบบกับใครเมื่อเหมือนการสำร้ายสำรับในตะกอนนี้ได้เวียนในเย่ออมปีปลิกบอกยังได้กอดน้องมอปิจุนบัดให้เต้าดอสไลรวมกับได้ดอทุ่มประจำประเทศปนใต้ระเบียบดอสไลบอกกอดคือท่ากับใครตั้งปีดำดอจอบจริงที่ยังบอกก็จะชงอ่างอ่างให้บอสันเจียกับใครอัดประโยชน์จังแต่ควัดดอสไลกับได้บ้านนึงมือกอดจังดังยังไม่จะมาโน้ส่งตามทางจมูกขยมตะกอนนี้ปนใต้มันจุดดอสไลดึงขยมส่งคำตะกนี้ยังมันจะได้ก็ช่วยบ้าตั้งแต่ตอนออกนี้ครอบจังบานบอกคอมเมนต์เล่นแพลย์ๆโดยขนมยูทูบหรืออ้อนบ้าจังบ้านแต่ตอนออกนี้อาจจะรอดอกหางดอกปีลิฟทอยช็อปแมนยัยตอนหางนี่คือเปลี่ยนโดยจิตทานซัวสำหรับคอมเมนต์จังโปรเวมีนบอกเล่นจานคลังมันเต้นแต่บ้านมันโดยจิต LOL บาร์บี้มาจิกมิกเซอร์มินิแบรนด์สแลมแพทอาลีซูรูเอชร้านมันเจี๋ยลอยๆมีนกบาลกระเปอร์มันเจี๋ยขังตึกรูปสัตว์กระบอกเพชรสางซองประสาทนั่งกระเพลิงบังไพล่ไพล่น้องมีนจานเตี้ยแต่ขยมบ่อยายมันอ๋อเต้โดยเฉพาะบองปอนอมปูมีนาได้จังติงกระโดดสำหรับโกนโกนปอนหรือมวยกับขมวยได้คอมเพลิงเรียนสตาร์บุกอบนุกคอมพลีทแห่งดอกปีลิฟทอยช็อปได้มีนตีตังโนพลาวปัสเตอร์หัวพลอกรอยสลาซีสวัสดแต่ปีพลาวปนอหรือมวยกับแต่ตวงตามระยะเลยตุลซับโซนดับหรือกับโซนดับประมีหกสับมวยโซนประมวยหกสับแรมอุ้ยเตี้ยกายแต่ตวงตามระยะเฟซบุ๊กบอกกดกับบ้านได้ขยมมันได้ดิสคริปชั่นดอกแข็งกร้ามจับประดามเรือนบงระเบียบเยอะนึกบังคับไอ้រាងគាត់នឹងកំពុងតែនិយាយអំពីប៉ូលីសតូចតាចនៅក្នុងជនបទមួយដែលមានឈ្មោះថាឃ្លូសេនិយាយទៅលោកឆាគាត់ថាលោកឃ្លូសេនឹងគឺភ្លើតែម្ដងអញ្ចឹងប្រវត្តិលោកឃ្លូសេនឹងបាទបើសិនជាគាត់ដោះស្រាយក្តីមួយណាគឺដឹងតែញ៉ៃញ៉ៃក្តីមួយនោះឥឡូវគាត់មិនដឹងជាមានបញ្ហាទេគាត់ជិះឡានមកយ៉ាងលឿនអញ្ចឹងទៅពលឺភ្លើងឡានសាឡែនគាត់នឹងក៏បានបុកលោកយាយម្នាក់ដួលត្លាតតាត់តងឥឡូវនេះគាត់កំពុងតែមកដោះស្រាយបញ្ហាចរាចរណ៍មួយដែលលោកតារបស់យើងនឹងបានរទេះរបស់គាត់នឹងគឺដាច់ខ្សែអញ្ចឹងវាធ្វើដំណើរទៅមុខបន្តលោកឃ្លូសេនឹងគាត់ក៏បានតខុសទិសអញ្ចឹងទៅរទេះរបស់លោកតានឹងក៏ធ្លាក់ចុះទៅកម្មចណ្ដៅបានមិនដឹងគាត់មិនមកទេហើយលើកមួយនោះគាត់ដោះស្រាយក្តីតាក់ទងនឹងការបាត់ខ្លួនរបស់លោកផេរេនៅក្នុងភូមិគាត់ណាគាត់ដើរបើកទ្វារគ្រប់ផ្ទះបានមានជួបឆែផងជួបក្មេងផងហើយចុងក្រោយនឹងបើកចំផ្ទះរបស់លោកផេរេបានតាមពិតលោកផេរេគាត់ដើរទៅណាបាត់ហើយឡូវត្រឡប់មកផ្ទះវិញសោះហ្នឹងអញ្ចឹងខ្ញុំប្រកាសជាឆ្ងល់ថាតើហេតុអ្វីបានជាលោកឆាលនឹងគាត់និយាយតាក់ទងលោកគ្រូសេអញ្ចឹងយើងបកទៅក្រោយវិញបានរឿងដំបូងឡើយហ្នឹងគឺវាកាត់ឡើងដោយការប្រកួតបាល់របស់ប្រទេសចិននិងប្រទេសបារាំងហើយលោកឆាលរបស់យើងផ្ទាល់ហ្នឹងគាត់ក៏ចូលរួមកម្មវិធីប្រកួតនេះដែរក្នុងកំឡុងពេលនោះគាត់ក៏បាននិយាយរឿងប្រាប់អ្នកទាំងអស់គ្នាថាចែខ្ញុំគឺជាមនុស្សមានកេរ្តិ៍ឈ្មោះល្បីណាស់តាក់ទងនឹងការស៊ើបអង្កេតប៉ុន្តែប្រកាសពានកិត្តិយសប្រចាំប្រទេស7ដងហើយខ្ញុំមិនដែលឈ្នះបានមកពានឡើយតែនៅថ្ងៃប្រកួតបាល់នេះខ្ញុំមានអារម្មណ៍ចម្លែកដំបូងឡើយខ្ញុំឃើញលោកគ្រូបង្វឹកដែលមានឈ្មោះថាកលាន់នឹងដើរចូលមកអូឈ្មោះគាត់ល្បីល្បាញខ្លាំងណាស់ហើយអ្វីដែលល្បីល្បាញទៀតនោះគឺចិញ្ចៀនពេជ្រដ៏ធំសម្បើមរបស់គាត់នឹងឯងអូយតម្លៃវាថ្លៃណាស់ហើយពេជ្រនេះត្រូវបានគេហៅថាPink Panther ក្នុងកំឡុងពេលនោះផងដែរគាត់នឹងក៏មានទំនាក់ទំនងស្នេហាជាមួយតារាចម្រៀងដ៏ល្បីប្រចាំពិភពលោកដែលមានឈ្មោះថាសានីអូពួកគេថើបគ្នាផ្អែមល្ហែមខ្លាំងណាស់មុននឹងមានការប្រកួតតើអ្នកទាំងអស់គ្នាដឹងអត់សានីនឹងត្រូវជាអតីតគូស្នេហ៍របស់តារាបាល់ទាត់ដ៏ល្បីម្នាក់ដែរមួយឈ្មោះថាប៊ីស៊ូនេះម្នាក់នេះមើលទៅឃើញមុខប្រច័ណ្ឌតែម្ដងអញ្ចឹងគ្រូបង្វឹករបស់ខ្លួនតដើមសងសារបស់ខ្លួនមានអារម្មណ៍យ៉ាងម៉េចឥឡូវនិយាយមកការប្រកួតវិញចាប់ផ្ដើមប្រកួតដំបូងយើងក៏ប្រទះឃើញថាប្រទេសចិនហាក់ដូចជាយកឈ្នះប្រទេសបារាំងខ្លាំងណាស់ប៉ុន្តែសំណាងល្អវាតែងតែកាត់ឡើងបើសិនជាក្រុមប្រទេសបារាំងខំប្រឹងដូច្នេះក្រុមបារាំងតស៊ូរហូតដល់ពួកគេទទួលជ័យជំនះលើប្រទេសចិនវិញអញ្ចឹងក្រុមបាល់ទាត់អាវពណ៌ខៀវដែលមានប៊ីស៊ូជាអ្នកទាត់ចូលរំបាញ់មីនេះក៏បាននាំគ្នារត់មកអបគ្រូបង្វឹករបស់ពួកគេដែលជាក្លាន់សងសាលោកក្លាន់ដែលជាសានីនឹងក៏មកអបអរដែរប៉ុន្តែបានមួយសន្ទុះលោកក្លាន់ក៏ត្រូវបានស្លាប់ដោយសារតែពឹសនិយាយរួមគឺស្លាប់មុខមនុស្សរាប់លាននាក់ដោយមានព្រួញពឹសមួយចាក់ជាប់ករបស់គាត់ហើយពេជ្រពណ៌ផ្កាឈូកដ៏ធំនោះក៏បានបាត់ពីម្រាមដៃរបស់លោកក្លាន់ដូចគ្នាបាទយីរឿងក្តីនេះគឺមិនធម្មតាទេណោះអ្នកទាំងអស់គ្នាអញ្ចឹងគឺវាបានដៃរបស់លោកឆាលហើយគាត់ក៏គិតថារឿងក្តីដ៏ធំប្រចាំពិភពលោកបែបនេះគឺលោកឆារបស់យើងត្រូវតែដោះស្រាយឲ្យបានព្រោះគាត់ចង់ឈ្នះពានកិត្តិយសប្រចាំប្រទេសខ្លាំងណាស់អញ្ចឹងឥឡូវនេះគាត់កំពុងតែរៀបចំគម្រោងជាមួយនឹងគ្នារបស់គាត់ដែលគាត់និយាយថាហឹមរឿងក្តីមួយនេះយើងត្រូវតែរៀបចំដោះស្រាយឲ្យបានត្រឹមត្រូវដំបូងឡើយយើងត្រូវតែរកអ្នកស៊ើបអង្កេតភ្លីភ្លើណាម្នាក់មកដោះស្រាយក្តីនេះដើម្បីឲ្យប្រជាជននឹងតាមដានរាប់ខែរាប់ថ្ងៃចឹងទៅដោះស្រាយមិនចេញដូច្នេះវានឹងដល់វេនដែលយើងនឹងត្រូវនាំអ្នកស៊ើបអង្កេតល្បីល្បីប្រចាំប្រទេសផ្ដុំគ្នាហើយជាអ្នកដោះស្រាយក្តីនោះបន្តពេលដែលយើងដោះបានជោគជ័យយើងនឹងមានឈ្មោះល្បីប្រចាំប្រទេសហើយឈ្នះពានកិត្តិយសនោះអញ្ចឹងហើយបានលោកឆាលរបស់យើងនឹងគាត់ក៏នឹករកណាគេដែលជាអ្នកស៊ើបអង្កេតភ្លីភ្លើដូច្នេះគាត់ក៏នឹកឃើញដល់លោកឃ្លូសេដោយមិនបង្អង់យូរលោកឆាលរបស់យើងនឹងក៏បានប្រើអំណាចរបស់គាត់ដើម្បីដំឡើងតំណែងឲ្យលោកឃ្លូសេនឹងក្លាយជាអ្នកស៊ើបអង្កេតប្រចាំទីក្រុងអញ្ចឹងលោកឃ្លូសេរបស់យើងក៏បានធ្វើដំណើរមកប៉ារីសហើយបងនិយាយដល់លោកឃ្លូសេខ្ញុំមិនដឹងមកទេអ្នកនរគ្នាបើថាគាត់ចតឡាននៅកន្លែងហ្នឹងគាត់បុកឡានក្រោយឡានមុខរហូតដល់ខ្ទេចមុខខ្ទេចគូតឡានគេបានគាត់ឈប់ឥឡូវនេះគាត់ដើរចូលមកដល់ស្ថានីយ៍ប៉ូលីសដ៏ធំហើយគាត់នឹងក៏
จูบจมูกนางเลคานิโกลแนนนางดีโกลนั่งกอดกับสควอลครูเซ่ท่าดังแต่เท่ามาจูบจมูกลูกชายจังก็เนี่ยดีโกลนั่งกับบันสนาสมัยลูกครูเซ่นั่งจุยด่านิ่งจ่อมันตายให้ลูกครูเซ่กอดใบจากการใดนิ่งจังให้เอานิ่งจ่อมาดูครูนายให้ตอกนั่งแม่เตี๊ยบเต้ตอนมันดังเท่าไหมนี่เขาดูบอยยืนนั่งกับบันลางจีเลก้อดบอยลูกครูเซ่ตอกไปจีต่อสถานเพียบเมื่อตุ้ยเชียร์เกาะเมื่อคลังเหม็นเต้นดังจังให้นั่งเลคามได้ติดกอดกับชาร์ลอนให้ลูกครูเซ่มาดอเพื่อไอ้กิจมูกเนี่ยนิ่งดีโกลนั่งกอดกับแผลท่าอ้อลูกครูเซ่ไปจอบการเงินบอยลูกกับเพลย์จะจูบจมูกลูกชาร์ลนะบ้านมือสันตูมาลูกชาร์ลบอยยืนก็ดังถ่ายลูกครูเซ่มาจูบไอ้เหล่านี้ลูกครูเซ่กอดบานได้จูบมาดอเลยกอดนั่งกอดบางฮันกายหรือบอกกอดอ๋อแต่กอดกับวัดคลังไปอับกายนั่งกอดบานมดจอบครูนบานหลุดชาลมันต่อปีแน่นอนรู้ลูกครูเซนบอยยังนั่งกอดกันสัวไทยอ๋อการสะเทือนหลุดนี้อ๋อเนาะต่อให้กอดกอดบานตัววัยแหวงนอนวัยเองจังต้องดำไปไปเจียทางไกลนี้ขมิ้นมันดูปูนลุยจำสตาปุกเกลัยหลุดชาลกอดกับเพียบอากอดกระทานลูกครูเซนั่งเห็นพลีเพลย์ปนใต้นี่เหมือนและขณะพลีเพลย์ที่คือชกุดแต่มาดองแต่ยังน่ากระดอยบ้าลูกครูเซกันแต่ชกุดลูกชาลบอยยังกันแต่เป็นจัดผัวดอเสียกระไดนั่งมันหัวจังก็แน่กระไรมาเตี๋ยลูกชาลบอยยังกอบบานสิงเงยกิดปลอมเปลี่ยนดอลอำนาจดอลลูกครูเซดำใบดอสไรเรื่องกระไดรบบอลลูกแกลนรวมจมูกหนึ่งกาบัตตะบุงไปกอบการชูดอทมรบกวาดนู่ไฮมูนหนึ่งเจงเต้านึงบ้าลูกครูเซบอยยังนั่งกอดเฉลี่ยตะเมอแหวงนนบุยเตี๋ยไวระหดดอทะเลจอมเอาแต่ชกุดมาชกุดต้องลูกชาลบอยยังกอดกันแต่สบายบรรดามาเตี๋ยกอมินซอนดิสันกระแซดประกาศแทนต้านนาเกจินะดอสไรกระไดนี่อันจังลูกชาลกบานล้างคลอนซอนแต่กระแทะหายกอดก็แน่นอนทางลูกครูเซคือจินะดอสไรกระไดดอทมประจำประเทศนี้เองเนี่ยกระแซดก็จับประดามชูช้อสู่สมนุตกันลูกครูเซแต่ลูกครูเซจับอารมณ์เนี่ยกระแซดดอสสารเนี่ยกดนั่งก็เอาเนี่ยกระแซดดอสสารนั่งสู้เนี่ยกระแซกระสุดแทมลูกครูเซตาลกมีนบานเตรียมครูนไฮโรนอลสำหรับปัญหากระไดนี้ให้กระไรนั่งลูกครูเซกดตอบทันเจ๊ขย่มดังหากแกลนคือมันจองออยเกสำหรับกอดหนูเต้ประตอบมองนั่งยืนก็เคยกอดนั่งสลับเต่าอ้อนสลับโดยซาปรูยังไวมียานั่งฮอจ่อปีนาก็มันดังบกโจกอดบอกกอดมาใหญ่เต้าหือนั่นคือเกดังปิงประเทศนั่นในกอดจำใบมันใหญ่ตีดในกระแซดโปรมาเตียกระซูแทงอ้อลูกครูเซ่ลูกดังอ้อทันเนะสำหรับนั่นจีไซรือมือกอดจีโปรลูกครูเซ่ก็ตอบแทงลูกแองก็ตะขยมชกวดหรือเคตะกอคือจีมนุลูกแองก็ทักเคตะกอจีชมาหรือจังขยมจ้องปากกาปรับในแตงอ้อขี้จีบิเซ่จมพัวเคตะกอไอ้มันไอ้โรกอะไรเละปูนบานเต้ปลุกไอ้มีนดูเปลี่ยนไอ้จังเกย์หนึ่งมือคืนไอ้หายเยอะหนึ่งตามรกไอ้ปลุกยุติท้อคือจียุติท้อประเทศแปรงคือจีประเทศแปรงบ้าให้ยืนจังโต้เนี่ยกระแซดแตงอ้อน้องขี้อ้อซาโต้จังนะลูกช้ากว่าชงอ้อนเฮ้ยไม่แล้วเนี่ยกระแซดแล้วไม่ก่อน้อมขี้อ้อซาโต้สมได้ลับๆรบครูเซ่ได้บรรดามาเตี๋ยกระดอไปเดินลูกครูเซ่นั่งบาโจมขนมออฟฟิศทำไมรบกวาดได้อันจังเนี่ยเนียงนี่โก้หนึ่งฟื้นจีเลกาปตัวรบลูกครูเซ่แต่ลูกครูเซ่ไปได้โจมากระไรเธอการกอดเพี้ยมกอดก็เคยใส่พลึงมวยกอดกระพายยิ่งไหลนั่งกระไรกีตามดานกอดอันจังนั่งกอดก็โยโกนกระแทกกอดนั่งกัดเธอจะไปกัดตุ๊กตุเซ่เฉาะชื่อใดชื่อจึงจะต้องกอดกระแทงมีนสวัสดิ์ตะเพียไปตีนี่ต่อมาเตี๋ยกอดนั่งกอดต้มเบิร์ดผู้โกเลยจึงต้องก็สับแต่ผู้โกนระบบจริงมากให้มีนผู้โกนเชอร์ทอมนะนะผู้โกนได้จ้ะจังผู้โกนนั่งกบานเรอมาดอกนอบกเนี่ยจีกองดูตลาดตัดตรงจังเตี้ยตงบรรดาปีนู้จุ๋มนุ้ยแกทำไมมันเนี่ยเตี้ยกอดมีนชิมูทานลูกกิลเบิร์ตนั่งบ่าคือกอดนั่งหมกเพื่อการชิมูหนึ่งลูกครูเซ่ได้หายลูกชาคือจีเนียเรียบจอมไอ้ลูกกิลเบิร์ตนั่งบ่าทวีจีจุ๋มนุ้ยแกรบบอลลูกครูเซ่ลูกครูเซ่ก็สู้ท่าอ๋อลูกกิลเบิร์ตแต่ลูกมีนประวัติไอ้คลาเตี้ยตงนั่งมันไตรเสริมเกตลูกกิลเบิร์ตก็ตอบท่าตัวสาขย่มเพื่อการเงียบจีปลิปผมบูนจุ๋มนัวไนลูกครูเซ่ก็สู้เตี้ยท่าจอมมุสุดดันเตี้ยจอมุนปีโรยชนามนังเตี้ยทำไมลูกกีเบอร์ก็ตอบแทนกรัวแซกยมกือจีจุนเพียคลวนเมานังกัดฟูจิปลิหายมุนนังเตี้ยกัดฟูจิปลิยี่เต้าปลิลูกครูเซ่ก่อนมาต่อสู้แทนให้จอมุนปลิปลินังเตี้ยเธอใส่ลูกกีเบอร์ก็ตอบแทนบุกยมจีกาสิกอไอ้ตะบงไรยังลูกครูเซ่ก่อนกระทานยังไงจีกาสิกอก็มาร้อมจำขยมบังเรียนจำเนียงเสริมเก็บขยมแตงประมาณอ่อยโลกเต่าจริงจังนะจมพัวลูกชาวิบ่าเหล่านี้กอดกลมปงแต่ลุยสาวเชียวลุยแหล่ดำใบดำใบไปเดี๋ยวลูกครูเสดดอสไซก็ได้บ้านคือกอดจริงมุกมองกอดดอสแสนแพลตเคยอย่างจังนะจังกอดตำแหล่กับหอดแตงอ่อนนั่งอ่อยแต่จุนจิตจันโดยซากอดเคยจุนจิตจันมือกาประกวดนี่ได้หายกลานั่งกอดจิตเนี่ยบังหัดกลมบาตอดปรางอ่อยประกวดจิมวยจันหายกลานั่งทรอปโตจิมวยจันจังจันนั่งไอจิเนี่ยเปียปอนังกาสาวบอกแลนดิฉันเขยิมเต่าเด็ดเต่าไปมากดกบุงแต่สาวจีโรไอกระซาบเซมเซนแต่โตนังคีตกรรมนี้นิโก้มาดอกระซัวต้องเคยกดแปะแว่นตาเงียงกับเนี้ยนิโก้ก็ถามอ๋อยังไงตาลงมินไอ้ไอ้ขยมจุยอ๋อลูกครูเซ่ลูกครูเซ่ก็ตอบถามมันไอเต้ยุบเจ้าจังจุยขยมจังนอมแต่มินการีกลแต่โตนังการมลบอมเปียนตบแต่เต้าแต่มันเต้าสมท้ามวยทับเกย์หายนังแต่กับแปะกูเกนติดติดอันนั้นโจเล็กขณะฮาราสแมนนั่นแหละเอาคนนี้
តែមិនដឹងអីគាត់និយាយខ្លួនឯងទៅជាធ្វើខ្លួនឯងវិញឥឡូវនេះ closer របស់យើងគឺគាត់មកជួបជាមួយនឹងសង្សាររបស់ Glenn ដែលជាតារាចម្រៀងមានឈ្មោះថាសានីនោះពួកតាមការសារជារបស់គាត់ដឹងថា Glenn គឺធ្លាប់មានស្រីថ្មីក្នុងកំឡុងពេលដែលតាក់ទងជាមួយនឹងសានីអញ្ចឹងប្រហែលជាសានីអាចនឹងសម្លាប់ Glenn ដើម្បីសងសឹកឥឡូវនេះ closer របស់យើងចូលមកកន្លែងថតចម្រៀងរបស់សានីនឹងតែម្ដងមកគេពងថតសោះហ្នឹងតែជាង director ក៏និយាយថាអញហេលោកឯងមកពីណាមិនក៏មករំខានការថតចម្រៀងរបស់ពួកយើងអញ្ចឹងហេលោកចង់និយាយជាមួយសានីនិយាយមិនលឺបើនាងនៅក្នុងបន្ទប់ហ្នឹងគឺសម្លេងអាចលឺសូរចូលដល់ទេព្រមនោះសានីក៏ដើរចេញមកហើយ closer របស់យើងគាត់តែប្រទះឃើញសានីព្រមគាត់ហាក់ដូចជាលងស្នេហ៍គេផ្លែតព្រោះគាត់ជា fan របស់នាងដែរអញ្ចឹងណាតែអញ្ចឹងសានីក៏បានអែលលោក closer ទៅលោក closer គាត់ក៏យើងចាប់ផ្ដើមចិត្តទុនបន្តពីនោះលោក closer ក៏ថាញ៉ៃអញ្ចឹងលោកថាបន្ទប់មិញគឺការពារសម្លេងណាអញ្ចឹងខ្ញុំចង់ចូលទៅមើលបន្តិចតោះពេល closer យើងគាត់ចូលទៅគាត់ទៅផោមគាត់ភ្លេចតែពេលផោមជីមកវាមានមេក្រូនោះវាចេញសម្លេងផ្អើលពេញកន្លែងគេលេងភ្លេងនេះបន្ទាប់ពីផោមរួចលោក Gilbert ដែលជាជំនួយការ closer នោះក៏បានសួរចម្លើយទៅដល់សានីថាអ្នកនាងសានីពេលដែលលោក Glenn ស្លាប់អ្នកនាងសានីនោះក្បែរនោះដែរត្រូវអត់សានីក៏តតវិញថាចាខ្ញុំនៅក្បែរនោះដោយសារតែគាត់នឹងឈ្នះបន្ទាប់មក Gilbert គាត់ក៏និយាយថាពួកខ្ញុំសាលជាធ្លាប់ឮសូនអ្នកនាងនិយាយថាអ្នកនាងចង់សម្លាប់ Glenn សានីក៏តបទៅវិញថាខ្ញុំធ្លាប់និយាយដោយសារតែកាលពីមុននឹង Glenn និយាយស្រឡាញ់ខ្ញុំហើយគាត់ក៏សាប់តែទៅរកស្រីផ្សេងហើយខ្ញុំនិយាយគឺពេលខ្ញុំខឹងទេ Closer គាត់ចេញមកក៏ថាមែនហើយអ្នកនាងពិតជាគួរឲ្យអាណិតមែនណោះ Gilbert គាត់ក៏បន្តសួរទៀតថាអ្នកនាងដូចជាធ្លាប់ទៅប្រទេសចិនហ៎សានីក៏ថាមែនហើយខ្ញុំធ្លាប់ទៅសំដែងនៅសៀងហៃគ្រូសើក៏ថាហ្នឹងហើយអ្នកនាងស្អាតនិយាយអញ្ចឹងអ្នកនាងដឹងអត់ថានរណាគេនឹងអាចនឹងស្អប់លោក Glenn ខ្លះសានីក៏និយាយថាអូប៊ីស៊ូតារាបាល់ទាត់ដល់ល្បីអូព្រោះកាលពីមុនហ្នឹងខ្ញុំធ្លាប់តាក់ទងជាមួយនឹងប៊ីស៊ូតោះហើយខ្ញុំក៏បាយពីប៊ីស៊ូមកតាក់ទងជាមួយនឹងលោក Glenn ហើយប៊ីស៊ូធ្លាប់គិតថាលោក Glenn គឺជាមនុស្សអាក្រក់ដែលធ្វើឲ្យខ្ញុំរួមជាមួយនឹងប៊ីស៊ូនឹងបែកបាក់គ្នាអញ្ចឹងណាបន្ទាប់មក Director អ្នកថតចម្រៀងក៏និយាយថាខ្ញុំត្រូវចេញទៅទីក្រុងផងបញ្ញាបញ្ញាណានេះលោក closer ក៏ថាអត់ទេលោកមិនអាចទៅណាបានឡើយខ្ញុំត្រូវសួរចម្លើយលោកដែរហើយអ្នកថតចម្រៀងគាត់ក៏ថាអេខ្ញុំដូចជាគ្មានពាក់ព័ន្ធស្អីទេមិនមកចង់ឃាត់ខ្ញុំសួរអញ្ចឹងតោះសានីនឹងក៏ធ្វើជាងឯងឯង closer ហើយនិយាយថាចុះខ្ញុំលោកប៉ូលីសខ្ញុំត្រូវមានការសម្ដែងនៅប្រទេសចិនណាតែខ្ញុំអាចទៅបានអត់closer គាត់ក៏ថាបានទៅបានអ្នកនាងទៅបានក្រោយមកទៀត closer របស់យើងក៏មកជួបជាមួយនឹង Bizu ប៉ុន្តែអ្នកគ្រប់គ្រងស្រីក៏ថាខ្ញុំមិនអាចនាំលោកទៅជួបលោក Bizu បានទេតែខ្ញុំអាចនាំលោកទៅជួបជំនួយការលោក Glenn បានឥឡូវនេះគាត់ជួបហើយ closer ក៏សួរណែលោកជំនួយការតើលោកដឹងអត់ថានរណាគេខ្លះស្អប់លោក Glenn ជំនួយការក៏និយាយថានរណាគេក៏ស្អប់ Glenn នឹងដែរសម្ដីអាក្រក់ចូលចិត្តមើងងាយគេនិយាយបថោកគេខ្លាំងណាស់ភ្លាមនោះ closer របស់យើងក៏បានលឺសូរសំឡេងនរណាម្នាក់ដើរចូលមកកន្លែងហាត់សមនឹងគាត់នឹងក៏គិតថាគឺជាមនុស្សស្រីប៉ុន្តែតើតើពេលបង្ហាញខ្លួនគាត់នឹងគឺជាគ្រូបង្វឹកម្នាក់ទៀតដែលមានឈ្មោះថា Yuri លោក closer ក៏សួរថាណែលោក Yuri តើលោកមានមុខងាយបានមកទីនេះលោក Yuri ក៏ប្រាប់ថាខ្ញុំគឺជាគ្រូបង្វឹកហើយលោក closer ក៏បន្តសួរទៀតអើហើយចុះគ្រូបង្វឹកហ្នឹងគេធ្វើស្អីលោកយូរីគាត់មានអារម្មណ៍ថាអញសួរអីចឹងខ្ញុំឆ្លើយមិនរួចគ្រូបង្វឹកបើមិនមកបង្វឹកមកធ្វើស្អីមកស៊ីបាល់ហីបន្ទាប់មកលោកគ្រូសើគាត់ក៏ចាត់ទុកថាគាត់ហ្នឹងសង្ស័យលោកយូរីដែរគាត់ហាមលោកយូរីហ្នឹងមិនឲ្យទៅណាឡើយតែលោកយូរីគាត់ថាគាត់ត្រូវមានការប្រកួតនៅអាស៊ីចឹងលោកគ្រូសើថាបានហាមលោកចេញពីទ្វីបអាស៊ីតែលោកយូរីថាខ្ញុំក៏មានការប្រកួតទៀតនៅអឺរ៉ុបណាលោកគ្រូសើគាត់ក៏បន្តនិយាយថាបានហាមដាច់ខាតមិនអោយលោកចាក់ចេញពីទ្វីបអឺរ៉ុបនិងទ្វីបអាស៊ីនិយាយទៅមិនដឹងអ្វីដែរការងាររបស់គាត់ដើរសង្ស័យគេគ្រប់គ្នាទៅបន្ទាប់ពីនោះលោក closer ហ្នឹងគាត់ក៏បានសួរគ្រូបង្វឹកមួយទៀតថាតើឯណា Bizu គ្រូបង្វឹកគាត់ថាBizu កំពុងតែហាត់នៅទីលានបាល់ទាត់ខាងក្រៅអញ្ចឹងលោក closer គាត់ក៏ចង់ទៅជួប Bizu តែមុនតោងទាត់បាល់មួយជើងឲ្យស្លាប់ខ្លួនឯងសិនហ្នឹងហើយបន្ទាប់មកលោក closer របស់យើងហ្នឹងគាត់ក៏បាននាំ Bizu មកសួរចម្លើយនៅប៉ូលីសឥឡូវនេះគាត់ដើរតួជាអ្នកសួរចម្លើយដល់កាចដោយគាត់ថាឯងត្រូវតែសារភាពណាប៊ីស៊ូបើមិនអញ្ចឹងទេឯងនឹងជាប់គុកមួយជីវិតប៊ីស៊ូក៏តបថាខ្ញុំស្អប់អប៉ែកលាននឹងណាស្ដាយណាដែលខ្ញុំមិនបានសម្លាប់អប៉ែកនឹងដោយផ្ទាល់ដៃគ្រូសើក៏និយាយថាលោកពិតជារឿងមែនយើងចេញទៅក្រៅអំផ្លែតនិយាយចេញទៅអំផ្លែតចូលមកវិញគាត់ធ្វើជាស្លូតវិញអញ្ចឹងណាអីគាត់ថាអូប៊ីស៊ូសារភាពប្រាប់ខ្ញុំមកខ្ញុំនឹងព្យាយាមជួយប៊ីស៊ូឯងអស់ពីសមត្ថភាពតើលោកមានដឹងអត់នរណាគេដែលមានចំនួនជាមួយនឹងលោក Glenn នឹងខ្លាំងជាងគេប៊ីស៊ូក៏ព្រមនិយាយថាតាមខ្ញុំធ្លាប់ឮអ្នកបើកភោជនីយដ្ឋានជាមួយនឹងលោក Glenn មានឈ្មោះថា La Q នឹងដូចជាមានចំនួនជាមួយនឹងលោក Glenn នឹងខ្លាំងបាទឥឡូវវាចាប់ផ្ដើមចេញតាមដំណាក់កាលដំណាក់កាលតែមិនដឹងថាមួយណាជាជនសង្ស័យពិតប្រាកដទេបើច្រើនពេកអញ្ចឹងបន្ទាប់មកនឹងគាត់បច្ចៈប្រាប់ប៊ីស៊ូថាតាហ៊ានកុហកគាត់នឹងធ្វើទរណកម្មគាត់នឹងក៏យកម៉ាស៊ីនឆក់មកបង្ហាញតែគាត់បែរជាឆក់ខ្លួនឯងធ្វើជាឧទាហរណ៍ឆេះផ្សែងពេញនឹងអញ្ចឹងណាហើយគាត់ជិះឡានមកនឹងបើកទ្វារមកអ្នកជិះកង់នៅក្រៅក៏បុកទៀតដល់ណាដល់ណីទេហើយដល់គាត់ចុះពីលើឡានគាត់ឆ្ងល់មកកង់ក៏ពិតយ៉ាប់មែនចំពោះប៊ីស៊ូតារាបាល់ទាត់របស់យើងវិញបាទគាត់ចេញពីងូតទឹកអញ្ចឹងគាត់ក៏ជួបនរណាម្នាក់ឯគាត់និយាយថាអូ it's you ព្រោះតែនិយាយអញ្ចឹងក៏សាប់តែម្នាក់នោះបាញ់សម្លាប់ប៊ីស៊ូរបស់យើងនៅនឹងកន្លែងអញ្ចឹងម្នាក់ស្រីគ្រប់គ្រងការងារទូទៅនៅទីនោះគាត់នឹងក៏ស្រែកអូលោកអើយប៊ីស៊ូស្លាប់
ับไปหายไปแล้วครูเซอร์บ้านร้อยกวาดล้างมาดอกแต่กวาดได้จะดาวดึงกับปูมาเต้แต่เป็ดได้มาดอกก็คืนแต่กวาดนั้นมาทวีเหมือนชัดไอ้จังกวาดกับบ้านปลาเต็มกับซอปลีบบักกวาดนั้นตีได้เป็นไตกับเพลิงเลือกมอชูขวบออลิงให้อัดผมดาวโจลเต้โนสตีฟเลอร์เลอร์จังเต้าให้ตามปะเต้านั้นไงเนี่ยเดียงดีโกลกวาดโยกแก้วมาเอาจังกวาดกับบ้านบัดทวีเก็บได้ลูกครูเซอร์นู้นจอบนั้นดังมันมาเต้สำนางอ้อบ้านเนี่ยดีโกลกวาดกับบ้านทวีมาต้อนเนี่ยเดียงดีโกลกวาดเฮว่ากวาดนั้นกับบ้านส้มปงเตี๋ยมากรอบนึงหอบแต่หอบแต่ก็ฉละลูกครูเซอร์กวาดกับชีมช่วยเป็นไตเมื่อสกามเพียบช่วยต้องไม่เต้บ้านลูกกินเบอร์บอยยังกวาดเงียบอ้าวให้ดาวปงเตี๋ยนั้นเตี๋ยจิงเมาจังต้องก็ตระบันบกจิมุนเนี่ยจีกองบกเตี๋ยหางเกย์เป็นนังแช่เตี๋ยเมาเรียลูกกินเบอร์กวาดมอตินี่คือปรับดมนังดอลลูกครูเซอร์แทเป็นนี้บีสุงตระบันเกย์สำหรับไปจังบีสุคือเหมือนเมียนจะเคียตะกอสำหรับแกลนเต้ลูกครูเซอร์กับบ้านมากลายกัดแฮดกวาดกับบ้านจุ๊บจิมุนลูกยูริให้กระสัวแทนแน่ลูกยูริแต่ลูกดังตีตั้งได้เกย์บังสำหรับบีสุออสลูกยูริกวาดกับแผลเผาดอกเปกวนใหญ่เพียซาอองเลต้าเวลออสไซลูกครูเซอร์ก็สายสัวแทนต้องอังเล่ลูกล้อสายเนี่ยลูกมอปีนาเว้ยลูกยูรีกับแบบถังขยมมอปีปะเตโรซี่แกลนบานจูบขยมนอกระไรหัดกายวับกำนอขนมจุ่มรวมต่อปะเตโรซี่จังไห้นังกวาดก็นอมขยมนังมกเพื่อการจมูกนังกวาดได้เต้าให้ยัยต้องขยมล้อสายต้องลูกเองก็ล้อสายได้นะบรรทมครูเซอร์บอยยืนกบบานหมกแหลงกัดแฮทไฮซูมันเนี่ยใส่เดบานลือโซแฮทการนั่งเนี่ยใส่ก็ไปโยแทนขยมมันดังเต้ขยมลือโซแต่บีสุกวนยัยแทโอ้ it's you รู้ใช่ปะเนี่ยนั่นก็บันบันสำหรับบีซูเต้าไอ้จังลูกโคลเซอร์กวาดใบจะปรับกิลเบิร์ตฮะนั่งไงกิลเบิร์ตยื้อเต้าแต่สวายรถจนสองไซน์นั่นได้มีชื่อว่ายูใช้เมื่อแต่เมื่อแต่นกครองตีกรงนี่มีชื่อว่ายูประมาณเนี้ยตามปัด it's you นั่งมาได้ท่าวีคือจีเนี่ยแต่กวาดใบจะกระทายูนั่งจะชื่อว่าตัวเองยังไงให้ชื่อว่ายูนั่งประมาณเนี้ยเต้นตีกรงมวยนี่จะเมื่อตั้งจังให้นั่งโคลเซอร์กวาดกระสัวท่าอ้อมวยตีลาร์คแควนั่งคือจะมัดแผลบอกกลางแบบบางผู้จีนทานจะมวยหนึ่งขึ้นได้นั่งตามสแต่จะจูบอาแปะนั่งในยุบนี้อันจังในยุบนี้ลาโรเควนั่งคือกวาดนั่งมองเฟอร์การ์นอกระไรคาสิโนกวาดอันจังโคลเซอร์รวมจมูกนั่งกิลเบิร์ตกับมอตินุได้ปนแต่โคลเซอร์บอยยืนนั่งคือกวาดก็เหี้ยงไม่รำถ้าสังไซบรอมเนี่ยเนี่ยได้โชว์ใหญ่แต่เมเนียจำไรจำไรเนี่ยต่อแต่เปย์มาซูนอมต้องกระดังแทบรอมอัดกับบางเนี่ยนึงกวาดคือจะเพียงเงี้ยสังกัดได้ในมินชมูทันไนเจลมาแต่ปัดไกลนั่งโคลเซอร์ยังกวาดเหี้ยงฉลาดได้บาร์เมอร์ดังแทเนี่ยนะคือจีปลินจังนะลูกไนเจลก็ใหญ่ท่านังไงบัดดังขยมจีพยังเงียบไปเสียให้สมเลอดกับบางนี้ปลุกขยมมันจองอ่อนนาดังเทให้ลูกครูเซอร์กับท่าบ้านยังนายก็ร้อยขยมตุกตูดสารบักขยมขนมห่าวเปล่าโลกบะเมียนปัญหาไอ้ต้องสมจมลุยขยมนะบรรทัดปีนุครูเซอร์บักยืมกับบางมาจูบจมูกหนึ่งลาโรเควแต่เต้าจีมดเพื่อบักแลนรอกซีจมูกขึ้นนั่งไงครูเซอร์ก็สัวท่าเต้าจีนจีนไปปอบการชูกับบักแลนนั่งมีน้ำลายประมาณลูกลาโรเควก็ท่ากวาดตัวเวียจมูกดอกเต้แมนเต็งเต้บรรทัดมันยังใส่ลูกครูเซอร์ตั้งปีอีหยาบเมนมาสู้จำลายเกตต้องจับรอมจมูกอย่างโทบกาตัวเองลูกกิลเบิร์ตนั้นกวาดก็เฉลียดสู้ได้กับแทงยัยจังลูกลาโรเควยำเคยลูกบานสนาสมตเนียราบรองชีวิตรบบอกแกลนลาโรเควก็ไปโยแทนนังไงขยมเต่ากาลุยคลักคลาดได้ทบบานโรซีจมูกหนึ่งแกลนได้ปนแตกแหงตเนียราบรองทาบัสันขยมจินเนะสำหรับแกลนคือขยมมันบานลุยตเนียราบรองหนูเต้จังมีนมูลแฮดไอเด็กขยมเต่าแต่ตัวสำหรับแกลนนั้นมีแต่ขยมเพลอครูเสือกวาดก่อนยัยแทนลูกจองสำหรับแกลนโดยสารแต่ลูกจองบ้านโพจีทานแต่มีนแกลนโจรวมดอกสีนู่ลูกลาดอกแควกดกระแผดท่าโอ้โพจีทานใส่เต้ปราใจขาดจองวบจองหูเฮ้ยขยมมันจองบ้านเลยให้แกลนนั่งมันเล่นระบายนกคาสิโนบอกขยมจังลอยจ้าวจังละหุ่นดอมผมนั่งเอาประมาณเต้ให้สัญญาทานนั่งอ้อยจีเชียนไปปอบกาชุกนั่งบอกขยมแต่เราบัดจีเชียนนั่งตาเฮ้ยให้แกลนก็สลับเดียดตาหน้าเกี้ยจีเนี่ยขาดพิมลูกก็สับแต่ตุลสารบาลูกโคลเซอร์นั่งโรล่างอันจังบ้านปลิสมงัดนายเจนั่งบ้านเตกวาดแผลแทนนี่จีการเงี้ยสำคัญได้ขยมเต่าเมาหนอเมื่อเต่าขังกรอยขนองลูกเต่ากรมจอกรอบใบไส้ลุยลุยเกี่ยวให้ปลิเฮรบกลมปงแต่เชียมตามจับปุ๋ยอันจังขยมขจัยเอากราวดอกบอลลูกบันเต็ดดับใบเฟอร์ปฏิบัติการปลุกขยมมันจองอ้อยหนอนาดังถ่ายขยมหมกเฟอร์ปฏิบัติการเรือนี้ไล่อันจังลูกนายเจริญกับบันเปะเอากราวดอกบอลลูกโคลเซอร์ให้ปราบใจกับวิจิรบอกกวาดนั่งบ่าบังระหดดอกปุ๋ยเจ้านั่งสลับออกบันต่อไปเฟอร์การรู้กวาดนั่งก็ประกอบสมฤทธิ์บุ๋มเปะอ้อยลูกโคลเซอร์ไแต่การเงินนี้ขยมจีเนียเทอร์จังไห้นักกวาดกระจายจีนพิธีดังเต้าดีไอกรมการเงินนกคาสิโนนั่งหมดดอกก็ไปแต่คืนลูกโคลเซอร์นั่งจีเนียสืบเสลี่ยมแปะนั่งให้การอาเขืองบังไม่ยังเตี้ยปุ๊กเก้ก็ท่าโอ้ลูกคือจีเนียช่วยคาสิโนระบายเยอะจมพัวลูกชายตัวบ้าแล้วกอดมาเทอร์การจังก็ซับแต่เมียนเนี่ยซาปอร์เมียนจานคลายเมนเต้โดยสารตะเก็บปะเอาลูกโคลเซอร์นั่งบังช่วยจับเจ้านกของคาสิโนจมเน็ตลูกกิลเบิร์ตนั่งกอดกับบังยกดำนังมาปรับลูกโคลเซอร์แทนอ๋อลูกโคลเซอร์แนั่งกอดก็ไปยับไปยั้งมาสู้จมไล่จนสองสายน้ำบ่งได้กอดคือจะจุนจีจันแต่กอดยัยพิซซ่าปรางพิซซ่าอังเลียดบานเต๋จังกอดยัยจันสอดแต่มาดองตัวแต่ยัยจอบลูกครูเซอร์ก็สู้กิลเบิร์ตแฮมินกอดจมน้ำบานไอ้คลาออสลูกกิลเบิร์ตแฮม
ខ្ញុំអត់ចេះភាសាចិនផងឯងចុះលោកចេះភាសាចិនអត់បានរៀងឈោស្ដាប់ដូចចេះអញ្ចឹងលោក Cruiser ក៏ថាខ្ញុំចេះបើខ្ញុំមិនចេះខ្ញុំឈោអត់ប្រយោជន៍ធ្វើអីហ្នឹងចំណែកលោកឆាបគាត់ក៏បានមកតាមដានលោក Cruiser ថាតើមើល Cruiser លបហ្នឹងវាធ្វើការដល់ណាទៅហើយប៉ុន្តែចេះដល់អ្វី Cruiser ក៏មកក្នុងបន្ទប់ហ្នឹងអញ្ចឹងហើយលោកឆាលក៏រកកន្លែងពួនលោក Cruiser ពេលដែលគាត់អង្គុយភ្លាមគឺគាត់ចាប់អារម្មណ៍ផ្លេតថាតុករបស់គាត់ដូចជាមានអ្នកគេមកអង្គុយតោះតែពេលគាត់សម្លឹងមើលវាំងនួនក៏ប្រទះឃើញជើងអញ្ចឹងអ្នកនាងនីកូលក៏ចូលមកតាន់លោក Cruiser ក៏និយាយទៀតថាអូអាកាសធាតុពេលនេះដូចជាល្អខ្លាំងណាខ្ញុំចង់បានអាកាសធាតុអញ្ចឹងរាល់ថ្ងៃតោះឲ្យលោក Cruiser ក៏បានលើកកៅអីវាយអ្នកនៅក្នុងវាំងនួននឹងវាយយកទៅពេលហើយក៏បង្ហាញឲ្យឃើញថាគឺជាលោកឆាលប៉ុន្តែលោក Cruiser គិតថាម្នាក់ដែលមកនេះគឺជាអ្នកបន្លំខ្លួនពាក់ស្រោមមុខលោក Cruiser ក៏ព្យាយាមហែកទៀតហែកចុះហែកឡើងលោកឆាលយើងរងរបួសជាទម្ងន់តោះឲ្យក៏ព្រមទទួលថាលោកឆាលតើសុំទោសឥឡូវនេះលោកឆាលកំពុងតែស្អំមុខស្អំមាត់នឹងមិនមកទេអញ្ចឹងលោក Cruiser នឹងគាត់ដឹងថាប្រហែលជាលោកឆាលនឹងចង់តាមដានថាគាត់នឹងស្រាវជ្រាវដល់ណាទៅហើយគាត់នឹងក៏មករាយការណ៍ដោយគាត់ប្រាប់ថាខ្ញុំឥឡូវនេះរកជនសង្ស័យឃើញហើយអ្នកដែលសម្លាប់លោក Glan ដែលគេនឹងអាចនឹងមានឈ្មោះថាយូហើយបើសរុបគ្នាទៅប្រហែលជា 27613 នាក់លោកឆាលក៏សួរហាហើយជនសង្ស័យអីក៏ច្រើនមែនហើយឥឡូវសួរចម្លើយបានម៉ានអ្នកអីលោក Cruiser ក៏ថាសួរបានម្នាក់អីលោកយាយម្នាក់ដែលជាជនជាតិចិនណោះដូច្នេះកុំបារម្ភណាខ្ញុំនឹងព្យាយាមស្រាវជ្រាវបន្តទៀតលោកឆាលលោកឆាលគាត់អស់សំណើចគាត់ថាអើនៅរកទៀតទៅឥឡូវនេះក៏មានការប្រជុំថ្នាក់ដឹកនាំខ្ពស់ខ្ពស់អញ្ចឹងពួកគេនឹងបានជ្រើសរើស2នាក់ដើម្បីទទួលយកមេដាយមាសតែមានតែម្នាក់ឯងក្នុងចំណោម2នាក់ហ្នឹងព្រមនោះក៏សាប់តែថ្នាក់ដឹកនាំខ្ពស់ម្នាក់ហ្នឹងក៏លើកឡើងតាក់ទងនឹងលោក Cruiser ដោយសារតែលោក Cruiser នឹងបានជួយកាស៊ីណូអីអញ្ចឹងណាអញ្ចឹងពួកគេក៏ចង់ដាក់ឈ្មោះ Cruiser នឹងទៅជាកំពូលអ្នកធ្វើការដ៏ល្អទាំង3នាក់ហើយ3នាក់ហ្នឹងប្រឡងជ្រើសយកម្នាក់បើមិនមែនប្រឡងទេគឺថាធ្វើការងារឲ្យល្អបំផុតជ្រើសយកម្នាក់ដល់ពេលលឺសូរអញ្ចឹងលោកឆាលគាត់ចាប់ផ្ដើមភ័យដូច្នេះគាត់ក៏បានហៅ Gilbert មកសួរថាយើងឲ្យឯងទៅធ្វើការជាមួយ Cruiser ហើយរាយការណ៍រឿង Cruiser ប្រាប់យើងហេតុអ្វីក៏ឯងលែងប្រាប់យើងសោះអញ្ចឹង Gilbert ក៏ថាដោយសារតែខ្ញុំរវល់ការងារពេកតែមិនអីទេលើក្រោយខ្ញុំនឹងព្យាយាមរាយការណ៍គ្រប់កលៈទេសៈទាំងអស់តោះហើយបើឡើយនេះលោក Gilbert នឹងបានតាមលោក Cruiser ជិតជាងមុនហើយលោក Cruiser ក៏ឲ្យលោក Gilbert សង្ខេបមើលតើរឿងក្តីពួកគេនឹងស្រាវជ្រាវបានអីខ្លះហើយលោក Gilbert ក៏និយាយថាដំបូងយើងសង្ស័យ Bizu តែលោក Bizu ត្រូវបានគេសម្លាប់ហើយបន្ទាប់មកនឹងយើងក៏ចាប់ផ្ដើមសង្ស័យ Laroque អ្នករកស៊ីជាមួយនឹង Glan តែមើលតើប៉ែនឹងហាក់ដូចជាគ្មានចំណេញអីទេបើសិនជាសម្លាប់ Glan ឥឡូវនេះជនសង្ស័យចុងក្រោយនឹងគឺនៅតែសានីដែលជាតារាចម្រៀងដដែលប៉ុន្តែលោក Cruiser គាត់ច្បាស់ហាគាត់ថាសានីនឹងមិនមែនជាអ្នកសម្លាប់ Glan ទេតែយ៉ាងណាក៏ដោយនឹងគាត់ដឹងថាសានីប្រហែលជាដឹងរឿងច្រើនជាងនេះអញ្ចឹងគាត់ត្រូវទៅតាមសានីនៅទីក្រុង New York ប៉ុន្តែមិននៅទីក្រុង New York លោក Cruiser នឹងគឺគាត់ចង់ហាត់តុងពួកអាមេរិកបាទចង់ហៅ Hamburger អញ្ចឹងណាពួកឯងគាត់និយាយពាក្យ Hamburger អត់ងាយទៅឥឡូវនេះគាត់កំពុងតែរៀនជាមួយនឹងគ្រូជនជាតិអាមេរិកហើយ clear ដែល Cruiser របស់យើងគាត់ចង់រៀននឹងគឺថា I would like to buy a hamburger ប៉ុន្តែគាត់និយាយអត់ទៅគាត់និយាយថាទៅជា I would like buy a hamburger យ៉ាងណាអានតាដែលធ្វើម៉េចក៏គាត់អានអត់ចេញតុងដោយពួកអាមេរិកដែរតែអញ្ចឹងអ្នកគ្រូក៏ថាអឺបានហើយឈប់តែប៉ុណ្្នឹងខ្ញុំដូចជាបរៀនយូរទៅចង់ខឹងចង់មួម៉ៅមិនទេឥឡូវនេះមកដល់ទីក្រុង New York ហើយលោក Cruiser របស់យើងគឺគាត់ហៅ Hamburger មុនគេគ្រាន់តែហូបភ្លាមគាត់មានអារម្មណ៍ថាដូចជាឡើងឋានសួគ៌អញ្ចឹងពេលដែលមកដល់ផ្ទះសំណាក់បានក្រេរបស់ពួកគេគឺត្រូវដេកជាមួយគ្នាតែមើលទៅលោក Cruiser ដូចជាមិនទម្លាប់សោះធ្លាប់ទៅនៅម្នាក់ឯងមកជីវិតហើយហើយព្រឹកឡើងពួកគេនឹងក៏បានតាមដានសានីទៀតពេលដែលសានីងាកមកពួកគេកាន់កាសែតមើលឃើញអញ្ចឹងដូចជាគួរឲ្យសង្ស័យតាមចុះតាមឡើងក៏ប្រទះឃើញសានីនឹងចូលទៅកន្លែងមួយរៀងស្ងាត់ពួកគេនឹងក៏តាមទៅទៀតតែសានីឡើងចដាយុនបាត់ក៏សាប់ទៅមានបរិះមានធំ3នាក់មកហាមឃាត់ពួកគេអញ្ចឹង Cruiser នឹងក៏បានឲ្យ Gilbert នឹងបញ្ចេញក្បាច់គុនហើយគាត់នឹងក៏វាគាត់ដៃជើងវាគាត់ចោលពេលដែលឡើងមកដល់ផ្នែកខាងលើ Cruiser របស់យើងក៏ប្រទះឃើញសានីកំពុងតែនៅជាមួយនឹងអ្នក design កាបូបនេះពួកគេក៏មកសួរថាតើសានីមកទីនេះធ្វើអីនាងក៏តបថាខ្ញុំមកទីនេះដើម្បីកាត់ពេជ្រពណ៌ផ្កាឈូកប៉ុន្តែអ្នក design ក៏ថាមិនមែនជា Pink Panther របស់ Glan ទេគឺជាពេជ្រពណ៌ផ្កាឈូកធម្មតាហើយ Cruiser ក៏និយាយថាអ្នកនាងសានីមិនក៏មិនប្រាប់ខ្ញុំសានីក៏ពន្យល់ថាឲ្យខ្ញុំប្រាប់យ៉ាងម៉េចខ្ញុំមករកជាងកាត់ពេជ្រណាទោះជាពេជ្រផ្សេងក៏ដោយមនុស្សគ្រប់គ្នាអាចនឹងសង្ស័យថាខ្ញុំនឹងយកពេជ្ររបស់ Glan យកមកកាត់ចឹងខ្ញុំទៅតែលាក់លៀមបន្ទាប់មកក៏មាននរណាម្នាក់ទេទូរស័ព្ទមកកាន់អ្នក design អ្នកនោះ Cruiser នឹងគាត់ក៏ប្រញាប់ទៅដើមលើកទូរស័ព្ទតទៅពេលលើកទៅដូចជាអ្នកផ្នែកលក់អីវ៉ាន់បញ្ចុះតម្លៃអីអញ្ចឹងណា Cruiser គាត់ក៏បានឲ្យលេខកាតរបស់គាត់ទៅដើម្បីបានអីវ៉ាន់នោះចំណែកអេសានីហាក់ដូចជាកំផ្លែងជាមួយនឹងលោក Cruiser បានល្អសើចឹងណាពេលដែលចុះមកខាងក្រៅវិញសានីនឹងក៏មានគោលបំណងចង់បបួលលោក Cruiser ទៅហូបអីជាមួយនឹងនាងនៅក្នុងបន្ទប់ Hotel របស់នាងផ្ទាល់ Cruiser គាត់នឹងក៏យល់ព្រមតែឥឡូវនេះគាត់បានមកដល់ Hotel របស់សានីហើយពេលដែលមកដល់នោះគឺគាត់ទៀតហើយដើរឆែកមើលជើងទៅក៏ប្រទះឃើញខ្សែអ្វីម្យ៉ាងតើតើពេលគាត់កាត់ទៅនេះគេដាច់អំពូលភ្លើងនៅខាងក្រោមបាត់ហើយពេលដែលអង្គុយហូបអីជាមួយគ្នាអញ្ចឹងបាទសានីនាងក៏ព្រមសារភាពរឿងនាងភ័យខ្លាចនាងខ្លាចលោរ៉ាឃ្យូដែលធ្វើការជាមួយនឹងក្លែននឹងតាមនាងពួកអីអប៉ែនឹងចង់បានពេជ្រពណ៌ការឈូករបស់ក្លែនអា Pink Panther ប៉ុន្តែ Cruiser គាត់តានាគាត់នឹងការពារអីអញ្ចឹងទៅបន្ទាប់មកនឹងក៏សាប់ត
แต่สาเนียบางยังหัดโดยจีลุงสไนคลูเซอร์แต่คลูเซอร์บางยังนึกกวาดโจตัวเป็นตุบตึงเพลิดบ่ากวาดจังหกไอโป้กำลังกวนจังมาเต้าแต่ซอยไว้กรอบทน้ำเบียกับบางเตี้ยโจอากระไรปะห้องละโบนั่งอันจังคลูเซอร์บางยังกดกบเชียมตองอาปะห้องนั่งจังโต้แต่ตองต้องไปเต้าจุดใบคลีตึกเฮงยิบกวีกวาดอันยัยยัยตามันเนี่ยเองจังต้องไปคอมพังตีนต้องวิ่งเตี้ยทน้ำต้องถวาเพลินต้องวิ่งกระชับแช่อะไรนั่งจังนะให้สันเนียงลือโซนจังเนียงกอมาเป็นนัดเมื่อต่อตะเปย์บักเบิร์กก็ไปแต่ขยันไม่กบสายแช่เป็นนั่งจังให้อากาศไหลนั่งวิ่งกบบานบักสดจ่อต่ออากาศไหลเกยตัวเพียวนี่ครูเสือก็ชิดเพียบแท้นั่งให้คอมพลีทพิญญากระสายต่อประตูพยมพ้องจมูกชาต่อเป็นบากวาดมันอายออยครูเสือนั่งหลบใบชิมูให้หมอบโชว์กูดไปเจนจมูกกวาดบานเต้จังกวาดกบบานบัญชีออยคือกวาดมันเนี่ยนั่งเรียบจอมกับรัวก็เอาแล้วนี่ก็ดาวไปได้ครูเสือบางยังตลอดมองการปฏิปรังไปไงกีเบิร์ตกวาดกบานติงห้ามบะเกอร์บุนเราต้องยกบอกออยครูเสือบางยังให้กวาดยกและลุยและคลังเหมือนเต้นมามันนั่งบุลแฮดเอาไว้กลมลงไปดูกระสับแต่มีมันดูใส่เนี่ยบานพลักดูกระโบบบอกครูเสือจำได้ไอ้สารเนียนนั่งกบานกรงจำชลองโจกอะไรเป็นดังแต่เมื่อตัวโอ้ระบายคลังไงกวาดนี่เป็ดดาวแปะครูเสือบางยังตบบานกิเช็คมือกระตาบกระตาบบอกครูเสือก็ตบบานมีนกระดังประกาศซ้อนนั่งประกาศแผลทำมีดได้มีนเองจังนะอันจังปลิตรูปินเด็ดนั่งกบานส่งปินเด็ดเมื่อเป็ดได้จับเมื่อตัวกบแตนี่วัดนู่นจังปลิกก็จับประดามสองไส้ให้ครูเซอร์ตัวกวาดหลังพเนียก็ทำอันไอ้ขยมมีระบาดนั่งปิงกังปลิกก็เป็นนัดมือประตอติดก็ไปแต่ขึ้นครูเซอร์นั่งกวาดได้เครื่องห่อเป้าปลิกก็สู้ทาตาเครื่องห่อเป้านี่คือเจ๋วไว้ครูเซอร์ก็อดผมโยจิงมอยกอดขมาเกอกอดทากอดโจจัดแฮมเบอร์เกอร์จังกอดกบจีเยี่ยมปิยลแต่กอดยัยเปี๊ยแฮมเบอร์เกอร์นั่งข้อต่อไปยัยข้อต้องไปนอมต่อจีทนำเยี่ยนนอมต่อจีกับเพลิงบังอิงจังวิ่งต่อปลิกสตาร์เพื่อนจังไงดูชนิดปลิกถึงออกกอดบานนอมขี้รุมปอดครูเซอร์บอยยังเจ็ดต่อหายกับแซดสายปอร์มีนนั่งกอดบานทอดแฮงเวเดียบรอระบาดประเทศรังมีนนอมอาวุธนอมเอฟเซมเซนโจปลิ้นจนท้อไอ้จังครูเซอร์บอยยังกวาดตลอดมาการประเทศปรางวิ่งแยงมาเก้หายเวียกับบ้านได้ลูกชายนั่งบ้านตุ่มเละดุ่มไนน์นบอกครูเซอร์เจ้าหายลูกชายก็ประดามแทนไอ้นี่เปิดดูชกวดบานอยู่นะไอ้แล้วกูแต่ดอเปิลไอ้เป็นจอไปหายยังหนึ่งดอสไลก์กับได้หนึ่งดอกลุนไอ้ดำใบบานเมดายมีเป้เดชาจะเจงปิตินูครูเซอร์นั่งกับบ้านตึกมุกบอกกวาดบ้านตึกจัดให้กวาดแทนกิลเบิร์ตลูกดังเรื่องก็ให้แต่เกย์โยขยมมอนั่นคือดำใบแต่สัมได้ปนน้อยกิลเบิร์ตก็ทากวัดดังยังในกระดอยลูกกิลเบิร์ตกับบานจูนลูกโคลเซอร์นั่นหมกแต่ระบอกกวัดเวงแบบแต่สนานเอานั่นไงแต่ลูกกิลเบิร์ตหัดโดยจีสบายจัดนะเปย์ได้บ่มรากางเงี้ยลูกโคลเซอร์ปุ๊กเกตังปีนั่นก็เลียขี้จำได้ไอ้ลูกชาลุงกับบานเฮาเนี่ยซื้อของเกย์ลูกใบประจำประเทศนั่นหมกสัมรัดกางเงี้ยระบอกกวัดต่อหายนั่นกวัดก็สัมรัดจัดกลุ่นไอ้ที่ผมเศร้าสู้เกย์มาเนี่ยกวัดนั่นก็หาด็อกเตอร์แพงนั่นคือจีเนียสำลับแกลนโดยสัตว์แต่ด็อกเตอร์แพงนั่นบานจูบจมูกหนึ่งแกลนนั่นประมาณดองมาให้ให้เมนประกอบลอยออยแกลนที่แต้มดังท่าจีเรื่องไอ้โดยเช็คกวาดสำหรับจัดถักกวาดนั่งจับด็อกเตอร์แพงให้ในยุคนี้ด็อกเตอร์แพงโจรวมขนมปิธีจุบเลี้ยงระบบปฏิเนธปฏิทิศจำนายไอ้ครูเซอร์ระบบยิงวิ่งบ้าไอ้เราเนี่ยมันต่อไปกอดเป็นจับการเงียดดอร์เงียดเงียดระบบกวาดกวาดนั่งกับบ้านมาเมื่อปอร์เมียนเตะโต้หนึ่งครูนไอ้จังก็ไหลถอดบ้านเอาไปเลี้ยงท้องแต่กวาดก็ส่องใส่อากาศไหลสแกนกระตาปอกกวาดก็สูมือกวาดจะสูมือกวาดกับบ้านดังเรื่องอาจกับบางมุ้ยเนี่ยต่างกันนี่ได้อาจกับบางนี่บ้านนอมออยลูกครูเซอร์ระบบยิงดอสไลเรื่องก็ได้ดอร์เงียดเงียดหนึ่งบ้านจะเมื่อถ้าเต้าวิ่งคือเชื่อไว้ลูกครูเซอร์ระบบยิงกับบ้านเตะฮาวกีเบิร์ดจับประดามเรื่องก็ได้กระดองเตี้ยหายกับบ้านประดามนิโก้ได้จิลิคาระบบกวนออยโยไอวันพิเศษระบบหลอดนั่งโยมออยกวาดได้นอนอะไรไปที่จุบลิ้งระบบปฏิทินแต่ประเดี๋ยวนี้จะพูดลูกชาตอนนี้บากวาดนั่งกับบ้านประดามเนี่ยเยี่ยมทวีแทงอย่างน่ากระดอยนั่งกับออยครูเซอร์โจมกับช่องไปที่จุบลิ้งเนี่ยซ้อลูกดาวไปยกครูเซอร์ระบบยิงกวาดก็จ้องมาโจรวมไปที่จุบลิ้งนี้แต่กระตบบ้านเกย์ห่างคอดนิโก้ระบบยิงกับบ้านฮาวปุกเกนั่งโจลเพลาเกล้ยนิโก้ก็โยไอวันระบบครูเซอร์นั่งออยกวาดบ้านได้จีสำลีผมเปะเปะสำหรับล้อมครูนจังนะไอปุกเกนั่งก็โจตามเพลาเกล้ยเต้าแต่ครูเซอร์นั่งก็ชิดหมกประดามนิโก้เวงแทแต่มาดองเป็นแต่ดอกเป็ดดอกเป็นตาจิ้งเมื่อเคยบอกดาวมเชอร์แต่ไอ้นั่งนะจำได้ลูกชาเด็กกระตักครูนไอ้กูจะได้เสริมเกตอจานนั่งกบปุ่งแต่เตรียมจับครูนดอกเตอร์แพงครูเซอร์รวมจมูกหนึ่งกิลเบิร์ตบางกบปุ่งแต่บันลอมครูนดอกใบตามด้านเมื่อถาตาหน้ากิจจุนสงสัยปุ๋ยจุนสงสัยไอ้หนึ่งจองสำลับสารเนียเจ้าหรือขี้โอ้ปุ๋ยสารเนียกบปุ่งแต่จีนนึกถึงไปที่จุบเรียนแบ๋หายแม่ในตะกอกขี้ปุ๋ยก็ไปแต่เคยบอกอาขมาวันนี้นั่งการกบเลื่องล่างแต่เลื่อนดับโบลครูเซอร์รวมจมูกหนึ่งกิลเบิร์ตนั่งนิโก้มาต้อนให้นิโก้ทำไหมเนี่ยรอมตั้งปีเนี่ยเลื่อนตาราจุ่มเรียงเขาการเนี่ยรอมมันแต่เนี่ยยืมนั่งเอาแต่อัดจื้อดูชนิดหายนั่งโคลเซอร์รวมจุ่มถึงกิลเบิร์ตก็บังคอมจัดรอมไอโอ้นัดกอดหน้าบ้ารอมเตียงขวามือจังก็นะดูชนิดเนี่ยยืมนั่งก็จื้อไอโคลเซอร์นั่งก็จ้องทับนิโก้จังเต้าแต่มีการเงินสำคัญตัวเป็นจอบแต่อะไรเหลือนี่กอดถอดแต่มาทับนิโก้แบบเซิร์ตไทยบันกอดตัวต่อการเงินติดบาร์ไทยจุนโอกรัตนั่งคือจ้องสำลับสารเนียแมนปนแต่สำนักล็อกโคลเซอร์รวมจุ่มถึงกิลเบิร์ตมาต้อนดูชนิดนั่งปุ๊กเก็ตกับบ้านดันจนอาดกับบ้านนู้กิลเบิร์ตกอดบ้านกับเรียมบ้านแต่ให้ปนแต่โคลเซอร์กอดบาร์ทีมอัตเพอร์ออยล์กิลเบิร์ตนั่งโด
ดูลอันจังคิดกอกรถจำได้ลูกช้ามันนั่งจีสไอ้กอดกอฮาวเนี่ยซาปอนเมียนแพ้ท่าด็อกเตอร์แพงง่ายจีเนี่ยสำหรับแกลนรวมจมูกหนึ่งปีจุคลูเซอร์รวมจมูกหนึ่งกิลเบิร์นกับบ้านเหาะจ่อยางแต่ดาบแต่ดูให้จับจุนอาดกับบางหนึ่งบ้านเฮ้ยคิดตะกออากับบังนั่งคือจิโลยูริบ้านในต่างออคเนนึกสมานดอลออดลูกยูริก็ใจแทนดอลไปนี่หายขยมแหล่แหล่จะได้คือขยมจินเนี่ยสำลับแกลนดอยปราถนำปื้อหรือบอปเตจันหายบิจุก็ขยมจินเนี่ยสำลับโดยขี้เนี่ยจังลูกกิลเบิร์ตกวาดเพียบเหมือนเต้นกวาดซัวลูกครูเซอร์แทนให้ตัวไว้บ้านจิโลดังแทนมาเนี่ยยูรินี่จะจนสงสัยลูกครูเซอร์กับบ้านรำลึกเรือเดตกาได้ก้อนทัวการสมเพียจมวยเนี่ยใส่จนจิตจันเนี่ยอ๋อกวาดก็ใจแทนไม่ก็ลูกหาวขยมมอสมเพียซัวเฮืองนั่งตะวิ้งลูกมันตะโหนเนี่ยบังบักหัดหน้าได้เจ๊รูปมนต์นำระบบจันผู้ไอเนี่ยได้เพื่อครูบังบักเต้าแต่เจ๊นำจันต่างอ๋อโดยเฉพาะได้ส่องไซต์ตะบงกินนั่นคือจีเนี่ยได้เจ๊อารูปมนต์นำจันนั่งจะบ้าหายยูรีนั่งบ้ากวดนั่งก็โจรวมออบอ้อยจึงคือจีออกการได้กวดนั่งอาจจะสำลับโดยขมิ้นหน้าจับร่อมมันตัวมกครูเซอร์นั่งก็ไปโยนแต่โตนั่งเนี่ยสำลับบิจูตีดได้กวดแทนบิจูนั่งคือตายแต่ลื้อหลบกระแลนั่งฉลุขณีจมวยนั่งยูรีอันจังเขตกอยูรีนี้คลายบิจูโยกรึงนี่มาปราบขยมอันจังยูรีก็บานบังสำลับบิจูเจ้าแต่มาดองมันตัวมาลูกช้าก็ใหญ่ทั้งเด็กปะแน่คนใต้เนี่ยแต่บังสำลับบิจูนั่งคือมีนเตวกับซอลบังครั้งแน่จังครูบังบักทอมมาด้าเฟิร์มเหมือนดุยเต้คลอเซอร์ก็ไปโยแทนโยจะลาไหมยูรีคือมีนประวัติมกี้จุ่มรวมตัวประบอกรูซี่อันจังครบบุกโกลแต่งออกได้เทวการโดยจุ่มรวมตัวคือสแตมมินสมัตต์พิบบังกำเพลิงบ้านยังหล่อเราเตี้ยมันต่อมกช้างกวาดเกาะบ้านกบเรียมยูริดำไปยกพิงแพนเทอร์ตามวิ่งบ้าปิดปอบกาชูก็แต่คลอเซอร์ยิ่งท่าออเต้พิงแพนเทอร์คือนกขนงได้ดอกบอสานี่นกขนงกบโบดอกบอสนี้ง้อตัวตะเป้ตัวชายมือชาดอกบอสยังอัดประเด็กเคยไปใส่เต้คลอเซอร์ดอกบอสยังกวาดเกาะบ้านแวกกบโบดอกบอสานี่ให้กอบประเด็กเคยไปนั่งแหลกขนงกบโบนั่งบ้านแหลกขนงซาจ้ะอันจึงสานี่ก็ไปโยธาตามปิดปิดนี่คือแมนขยมลุยเต้ไปเด็กแลนกวาดมาเท้าขยมนั่งกวาดซ้อนยาทากวาดหนึ่งแรงกวาดขยมกวาดกอบโกลจีนไปกวาดนั่งอ้อยขยมนาตีนู่มันแต่ขยมมันเห็นปรับกรุบเคลียเต้ทาจีนจีนนักลงได้ขยมรัวบะมันจังเต้เกประกอบจิกระทากขยมคือจีจุนสงสัยลูกโคลเซอร์กันใหญ่ทามันไอเต้เนี่ยเนียงมันเมียนจีจุนสงสัยเลยหายบัสันจีปิดนั่งประกอบอ้อยเนี่ยเนียงมุนกวาดสลับปิดหนึ่งคือจีการบัสันเนี่ยเนียงง่ายมันตอบมกลูกโคลเซอร์กวาดกอบไปยูดามแฮดไว้บานจีกวาดมีนกลุ่มดัดดอไซก็ได้แบบไปได้กดสแกนจอซูมจอซูมลางนั่งกดกอบประแจเคยกับโบ๊ทระบบเนี่ยเนียงสานีนั่งตระบันกิสแกนให้เคยรูปจีนจีนตะบงเป็นยังไงโดยเฉพาะเรื่องกระไดนี้ตระบันไปจับตั้มแต่ปันแน่โอ้บรรทออไปหายการหยบนู้คลอสเซอร์บางยังกระตระบันเกดมลางถนัดระบบกดนั่งออยเตาจีกระปุ้ดโดยจีโลกชาวแดงคลอสเซอร์บางยังยังน่ากระร้อยกระโนแต่เอาคนลูกชาและเดบันประดอกาอ้อยคลุ้นบรรทออมกดนั่งกอลางล้านใบเทือดมหน้าปันแต่กอบบัดจอบสมฤทธิ์บุ๋มเป็ดระบบลูกชาโอ้ลูกชามาตุ่มหึ่งมันนั่งมันมาเต้นักครุ่งมันตีเป็ดโรงดอกบูยังถุนโง่ให้มาสู้สกตกลูกชาเตี้ยเศร้านั่งกับบ้านทั่วไอ้ลูกชานั่งชื่อโรงดอกบูเจียตุ่มมันมาแทนเตี้ยหายกันไรแต่ปุ่กเก่งใหญ่ขึ้นรถเตะระบาดลูกชาก็ระเมียดและจ่อมาครุ่งทะเลไอ้เรื่องระบาดยังก็เสียตั้มไตปนเลยอันเจ้านักครุ่งเรื่องนี้จังปรับเนี่ยต้องออกเนื้อแทนมันทากางเงียไว้เต้ตัวจิกรุบเนื้อมือมันเนี่ยต้องออกเนื้อชกวนอย่างไม่กระด้อยสำคัญคือยังประดอสำคัญตัวเลือกโกลดาวระบาดยังแต่ยังจังบ้านไว้ให้บักครุ่งกลมลองเป้ได้ยังเฟื่องนึงยังมีเรื่องขมาเก้ยังกลมคลายไปโชว์มุกหนึ่งเบี้ยโยกเรื่องขมาเก้ระบาดยังนึงมาเป็นนัดแจ๊สได้โดยจีโลกโคลเซอร์จังมากดยัวหูเพียบกดขมาเก้เกตทอดแชร์คำแชร์ไอพองนกไลบริ้นฮอกดกับบานโรเคยดมดอสไตร์ตามระยะรูเพียบหนึ่งขยอดนั่งแก่หาถ่าเรียนปีบัดปีสาวคุณเองตัวจะเวียปลาเจมีแต่ปนังออกก็จะพูดการตัวสนาระบอกในยังปิดดำระจับแต่ก็เพลงจอย subscribe จอยไลค์ดักกระดังพ้องดับใบตัวตัวบางวิดีโอทำไมตอนจัดโดยชนะขยมรถสมกุลซ้อมจะเรียบเลย